안녕하세요. 시와 삶의 이야기 오늘도 함께 해주세요. 강물 김영랑. 잠자리 설어서 일어났소. 꿈이 고웁지 못해 눈을 떴소. 벽에 차단이 눈물은 젖었는디 흐르다 못해 한 방울 애끈이 고이었소. 꿈에 본 강물이 몹시 보고 싶었소. 무럭무럭 기모르며 내리는 강물. 언덕을 혼자서 지니노라니 물오리 갈매기도 끼륵끼륵. 강물은 철철 흘러가면서 아심찬이 그 꿈도 떠실고 갔소. 꿈이 아닌 생시 가진 설움도 작고 강물은 떠실고 갔소. 지나 군의 세실. 그들이 함께하다 떠나고 난 뒤엔 향기가 돈다. 장미향과 같은. 나 아닌 다른 사람을 위해 하루를 고스란히 시간을 쏟아붓는다는 게 쉽지만은 않을 터. 그것도 강남 사모님들이라면 대단한 자기 희생이지요. 처음엔 나에 대한 측은함이나 안타까움으로 위로차 찾아온다는 고마운 생각으로 맞았다면 반복되는 그들에게서 진실로 사랑과 믿음을 느낄 수 있어 그 행복함을 어떻게 표현해야 할까요? 어떻게든 그 고마움을 전해야 할 텐데 제가 빨리 회복하는 게 가장 확실한 보답이겠지요. 그리고 늘 뵐 때마다 안수해 주시는 해로 신부님의 손끝으로 전해지는 뜨거운 성령의 기적을 체험하게 됩니다. 두 해를 변함없이 찾아주는 그들의 기도와 정성이 오늘의 나를 있게 해준 힘이 되었다는 걸 어찌 잊을 수 있을까요? 또 자주 함께 하진 못해도 염려와 기도로 항상 기억해주는 아델라, 아네스, 안나, 티나, 데보라, 기프와 아네스 교수님. 열심히 기도하고 있다는 말 한마디 한마디가 힘이 되어 항암하는 날조차 게으름 피지 않고 산책을 다녀올 수 있답니다. 만날 때마다 얼굴이 좋아졌다, 환자답지 않다는 말을 듣고 싶어서 그 말을 듣고 나면 아이들처럼 기뻐 뛰고 싶은 마음을 숨길 수가 없지요. 그러기 위해서 더 잘 먹고 로사 말 잘 듣고 열심히 기도하고 힘을 다해 노력하게 된답니다. 모두 얼마나 고마운지요. 행복하시고 건강하시길 기도합니다. 잊지 않겠습니다. 늘 기억하고 늘 함께 하겠습니다. 시편 36편. 지휘자에게 주님의 종 다윗. 악인은 그 마음 깊은 곳에서 죄악을 즐긴다. 그의 눈에는 하느님을 무서워하는 빛이 없다. 그는 오히려 죄거리를 찾아내고 미움을 일삼으려 자기 눈앞을 잘 닦아놓았다.
그 입에서 나오는 말은 죄와 관계. 그는 슬기롭고 착하게 행동하기를 그만두었다. 그는 잠자리에서 죄를 꾸미고 좋지 않은 길에 서서 악을 물리치지 않는다. 주님, 당신의 자애는 하늘에 있으며 당신의 성실은 구름까지 닿습니다. 주님, 당신의 정의는 드높은 산줄기 같고 당신의 공정은 깊은 바닷속 같아. 당신께서는 사람과 짐승을 도와주십니다. 하느님, 당신의 자애가 얼마나 존귀합니까? 신들과 사람들이 당신 날개 그늘에 피신합니다. 그들은 당신 집의 기름기로 흠뻑 취하고 당신께서는 그들에게 당신 기쁨의 강물을 마시게 하십니다. 정녕 당신께는 생명의 샘이 있고 당신 빛으로 저희는 빛을 봅니다. 당신을 아는 이들에게 당신의 자애를, 마음 바른 이들에게 당신의 의로움을 늘 베푸소서. 거만한 발길이 제게 닿지 않게, 악인들의 손이 저를 내쫓지 않게 하소서. 그러면 나쁜 짓 하는 자들은 넘어지고 쓰러져 일어서지 못하리이다. 오늘도 함께 해주신 여러분 감사합니다.